안녕하세요 유튜브 시청자 여러분들, 고튜브의 고스트입니다. 제가 야마 R3랑 CBR 250R 비교 시승기를 찍으려 했는데 이게 친구 바이크인데 아직 등록을 못했어요, 친구가. 그래서 탈 수가 없어서 이제 끌고 나와서 생각해낸 게 외관상 디자인이랑 재원 비교를 우선 1탄으로 비교 리뷰를 이제 찍으려고 합니다. 그래서 우선 재원을 말씀드리자면 CBR 250R이고요. 색상은 레드, 그레이, 맷블랙 이렇게 있고 최고 출력 38마력 12500rpm으로 이루어져 있고, 최대 토크 2.3 kg 11,000rpm 에서, 그 다음에 수랭식 4스트로크 2기통이고요. 연료 탱크 용량은 14L고 건조 중량은 165kg고요. 그 다음에 전륜 타이어 110에 70-17, 후륜 타이어 140, 70-17. R3랑 똑같아요. 그리고 시트고는 790인데 R3가 780이에요 10mm 정도 차이 나는데, 제가 앉아봤을 때는 그렇게 큰 차이를 못 느꼈고요. 그 다음에 이제 6단 변속기고, 전륜 서스펜션은 텔로스코픽, 후륜 서스펜션은 모노 쇼버로 되어 있고요. 우선은 이제 외관 못 보신 분들은 있을 것 같아서 외관을 한번 비춰드리겠습니다. 외관 키온입니다. 이렇게 돼 있고요. 그래서 일단은 CBR 250R이랑 야마 R3 차이를 말씀드리자면, 첫 번째로는 포지션입니다. 야마 R3가 F차 포지션이었다면 CBR 250R은 확실히 앉아봤을 때 좀 더 공격적이고 레플리카의 느낌을 다 가지고 있어요. 그래서 앉아봤을 때 확실히 느낌은 제가 개인적으로 느끼기에는 확실히 CBR 250R이 훨씬 더 공격적이고 레플리카의 느낌을 가지고 있고요. 두 번째로는 외관입니다. 외관이 이런 데칼 같은 경우도 되게 화려하게 잘 들어가 있고, 그 다음에 이런 캘리퍼랑 디스크도 되게 고급지고요. 이런 것도 그렇고, 그러니까 되게 싼마이 느낌이 없어요. 야마 R3는 약간 싼마이 느낌이 있는 느낌이 있었는데, 개인적으로 머플러도 듀얼 머플러예요. 그래서 저는 이게 멋인 줄 알았더니 두 군데에 다 연기가 나오더라고요. 그래서 듀얼 머플러고, 이런데도 다 멋이 아니라 구멍이 실질적으로 뚫려 있어요. 그래서 이런데도 그렇고 구멍 뚫려 있고, 여기도 뚫려 있습니다. 그리고 핸들도 이렇게 이쁘게 파란색으로 돼 있고, 그래서 일단은, 그리고 LED가 다 들어가 있어요. CBR 250R은 이렇게, 야마 R3는 전구 타입이었잖아요. 근데 CBR 250R은 이렇게 LED로 들어가 있습니다. 앞에도 그렇고, 보면은 뒤에도, 후미등도 LED 타입이라서 야마 R3는 전구 타입이었는데 이런 차이도 있고, 계기판도 아날로그잖아요, 야마 R3는. 근데 이렇게
이런 식으로 돼 있고, 그 다음에 세 번째 차이로는 모드가 있어요. CBR 250R은 이 모드를 눌려서 모드가 있는데, 여기 잘 보시면은 오른쪽에 스포츠라고 돼 있어요. 지금 한번 누르시면 스포츠 플러스, 한번 누르면 컴포트, 이렇게 세 가지 모드가 있어요. 그래서 쿼터급인데도 이런 모드가 뭐 굳이 필요 있나 생각하실 수도 있는데, 없는 것보다 저는 개인적으로 그래도 일단은 타보지 않아서 느낌은 모르겠지만 이런 게 있는 거가 그래도 확실히 그냥 기분 차이, 느낌 차이가 엄청 난 것 같아요. 그래서 이런 전체적인 면이 뭔가 R3보다 조금 더 고급지게 만들어져 있는 것 같고, 야마 R3보다 단점이라고 하면은 가격? 그리고 일단 타보지 않아서 뭐 출력이 R3보다 어떤지는 모르겠어요. 그거는 제가 이제 나중에 본격 시승기를 찍으면서 말씀드릴 텐데, 어쨌든 R3가 321cc고 이게 250 조금 안 되는 걸로 알고 있어요. 그래서 만약에 단점이라 하면 가격과 이제 나중에 출력일 것 같은데요. 일단 뭐 제가 대충 듣기로는 뭐 야마 R3랑 비슷하다고는 하는데, 일단 그거는 나중에 제가 본격 시승기를 찍으면서 이제 알려드릴게요. 그리고 어쨌든 이런 식으로 돼 있고, 뭐 궁금하신 사항 있으시면 CBR 250R 뭐 이건 어때요, 저건 어때요, 저한테 여쭤보시면 하나도 빠짐없이 대답 다 해드릴 거고요. 그 다음에 야마 R3로 넘어가겠습니다. 야마 R3 넘어가겠습니다.